멍치기 오면 응? 응. 안녕. 너 누구냐? 안녕. 거기서 그러고 있냐? 팔 왜 이렇게 짧은데? 분위기 더 좋은데? 해. 너무 어둡나? 오, 여기 잘생겨 보이는데? 요즘에는 1카가 더 나은 것 같기도 하고. 난 안 되네. 근데 동영상은 멀리가 안 되네. 여기가 들어줘. 앞머리가 눌렸지. 이거 빨간 것 같기도 하고. 그럴 줄 알았어. 힐링인데. 시원하노? 저기 왜 안 까져? 어? 왜 안 까져? 쌈장 이 정도면 안 부족해? 된장이 좀 최고? 그거 별로야? 아니 좀 먹어보니까. 반 달라고 하면 응? 거의 전문점 가면 여기서 또 반 또 자르지. 맞아. 근데 그거 엄청 작은 뚝배기 나올 때 그러긴 하는데 엄청 많지 않아? 뭐? 하나 다 먹을 거였어? 아니 쓸 데가 없잖아. 집에 가달라 했다. 다 집에 가서 봐요. 이거 뭐 들어있겠냐? 이거 뭐야? 이 설명 그거 버릴 거잖아. 두부 넣어야 되고 이거 하나 한 번만. 이거 나중에 나? 두부 안 돼. 두부 나는 좀 오래 많이 됐어? 많이 되는 게 좋아. 얘는 너무 두껍겠는데. 그래서 두부가 된장찌개에다가 벌금 먹는 만큼. 내가 알았어. 응. 와 순정. 나 이거 두부 넣는 게 제일 무서워. 반대편으로 해. 반대편. 반대편은 별로 튀잖아. 계속 안 다쳤어? 응. 뚜껑을 때 뚜껑 묶어버려. 진짜. 찌개요. 재소에 원래 근데 여기다 넣지 마. 네네네. 고기 살려.